తిరుమల లడ్డూ మీద లేనిపోని అభాండాలు వేస్తున్నారంటూ ఒకవైపున సుబ్బారెడ్డి నాటి టీటీడీ చైర్మన్ జగన్మోహన్ రెడ్డి గారి మేనమామ ఇప్పుడు కోర్టులో కేసు వేశారు, ఢిల్లీ హైకోర్టులో. అంతకు ముందే వేశారు కేసు, అది ఇప్పుడు విచారణకు వచ్చింది. ఈ సందర్భంగా వాదోపవాదాలు జరిగింది. అసలు లడ్డూ కల్తీనే జరగలేదని సుప్రీంకోర్టే తేల్చింది, మీరు ఎక్కడ చేశారు అని చెప్పేసి ప్రశ్నించింది. ఏం చూశారని కూడా ప్రశ్నించింది. అట్లాంటిది లడ్డూ కల్తీ జరిగిపోయిందని ఇప్పటికీ తప్పుడు కథనాలు రాస్తున్నారు, ప్లస్ నా క్యారెక్టర్ అసాసినేట్ చేస్తున్నారంటూ సుబ్బారెడ్డి ఢిల్లీ హైకోర్టులో వేసిన పరువు నష్టం దావా కేసులో ఈనాడుతో పాటు జ్యోతిలతో పాటుగా గూగుల్ సంస్థకి కూడా దాంట్లో పార్ట్ చేసి 10 కోట్ల రూపాయలు పరువు నష్టం దావా వేసే నేపథ్యంలో వాళ్ళ ముగ్గురికి కూడా నోటీసులు ఇచ్చింది ఢిల్లీ హైకోర్టు. దీనికి సంబంధించినటువంటి దాంట్లో వీళ్ళ వైపు నుంచి వాదనల వరకు విన్నది. వాళ్ళ వాదనలు ఏం జరుగుతాయో చూడాలి.